จังจกจักนังพลอยกายจัดตกตรวจเลือตกห่วงบักกันอาโสรูปกายเกรียมกรำสวัสดิ์ชีวิตกอลีจางโลกเอ้ยธิดาก็จางไหมธิดามาได้จุกตรุ่มนะไม่ไม่เอากรมเธอไม่เติมไม่ไม่ไม่ก็จะอ่านแบบนะกรนแต่วีบาดทั่วก้นประสาทเศรษฐีปนังวิพลิกมาได้พลิกปอนวิไม่ยิ่งโอ้ยไม่ก้มในใจจานเป็นไม่บอมพลิกเรื่องนี้เจ้าเตอร์ไม่ไม่ปิดบาดลงขลุ่นนะพี่รมบองไอที่รุมมองไอ้ปลายจีมออกมันตอนต้องเอาไม่เต็มจีมาไม่ก่อนไอ้จีไม่ก่อนไอ้จีเปลี่ยนนี่ไม่ไม่พิสาบบอมันแตกตื่นไม่จีไม่ก็เมียนส่งคำเต็มไม่เล่นคลีนเอาไว้เตียงอ๋อไม่เล็บมันรุ่ยเต็มก่อนไม่จีเชี่ยมไม่ไม่เคลียเชี่ยมฉันนะถ้าเอาโกนเธอยังไม่เตยจบนะเอาลงเอ้ยช่วยยำปองยำเทียงไม่จ้าวมีเรียนเลยจ้าว
ជាជឿខ្លួនឯងទៀតការកើតស្លាមសានគឺជារឿងធម្មជាតិរបស់សត្វលោកទេគ្មានអ្នកណាអាចជាផុតឡើយណាក្មួយអាណាក្មួយប៉ុន្តែគ្រូសាខ្ញុំវេទនាខុសគេឯងជួយជួយខ្ញុំផងលោកអ៊ំអមិនអីទេរឿងហ្នឹងបងប្អូនយើងមកនេះអមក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 ជួយជួយអស់គ្នាមកមកមកអ្នកអស់ចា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 លោកបងមកអីអីមកជួយមិនដែរមិនអីអីជីវិតខ្ញុំជួបប្រទេសតែអូក្មួយខាងនោះជួយលើកាត់កាត់មកហោមកជួបតែការរន្ធត់និងសេចក្តីទុកព្រួយយ៉ាងនេះកុំគិតច្រើនពេកក្មួយប្រយ័ត្នទៅជាឈឺទៀតណាអ្នកក្រីក្រដោយគ្រួសារយើងនេះតែងតែទទួលនៅរឿងអយុត្តិធម៌ជានិច្ចមិនមែនតែគ្រួសារក្មួយប៉ុណ្ណោះទេធីតាឈប់យំទៅបើតាមអ៊ំធ្លាប់ឃើញគឺមានច្រើនណាស់រួចមកហើយណាក្មួយមែនហើយកាត់ចិត្តកាត់ផ្លៅខ្លាំងឈប់យំទៅក្មួយឈប់យំទៅអេយអេយជប់ស្លេកត្រឹមណេះមួយកន្លែងថ្លាថ្លែងពីភិរមនៅរៀនវិជាវលរកមេត្តាដែលកំព្រាវេទនាក្នុងចិត្តសែនខ្លោចផ្សាថ្ងៃនេះការរៀបល្អល្អណាខ្ញុំកាត់យកទៅរៀបដាក់កន្លែងលោកឪពុកខ្ញុំសិនអូម្ដុំនោះមានការល្អល្អជាងខាងនេះច្រើនណាខ្ញុំទៅរកបេះខាងនោះវិញអឺចាប់ចង្ក្រង់នេះលោតពីមេឃមួយទៅមេឃមួយហាក់ដូចជាសบายរីករាយណាស់ណោះទីនេះមានផ្កាគ្រប់ពណ៌មានបក្សាបក្សីហើរខ្វែងខ្វាត់គួរឲ្យចង់គយគន់ណាស់ផ្កាម្ដុំនេះរីកល្អល្អណាស់ខ្ញុំកាច់យកទៅឲ្យបានច្រើនបន្តិចសบายក្នុងចិត្តណាស់ខ្ញុំពេលតាហើយខ្ញុំបានការីតាហើយរងប្រលិតណាស់ហើយរងចាំព្រីយ៉ាអើយរួយអើយប្រលិតណាស់ហើយរងចាំព្រីយ៉ាអើយរួយអើយមើលI'm sorry.
ជីអ្នកណាផ្លំខ្លៃអីក៏ព្រមម្លេះសំឡេងខ្លៃនេះមានភាពអណ្ដែតដងណាណោះខ្ញុំទៅតាមរកមើលសិនអេហុចណាណាចោលអីហ្នឹងអឺណាណាចោលអីហ្នឹងហ៎ហេម៉េចក៏មិនឆ្លើយអញ្ចឹងហេណាណាអញ្ចឹងបងភិរមឥឡូវចេះផ្លំខ្លៃផងអូឆោវីទេហ៎បងខំតែភ័យមកមកអង្គុយលេងសិនអូនចាបងបង្កាយផ្លំខ្លៃពីរស់ណាបងចេះយូរហើយហ៎អូបងចេះតាំងពីអាយុ15ឆ្នាំមកម្លេះណាឆោវីអូនឯងមិនសង្ស័យបងថាចេះមិញហ្នឹងណាអ្នកបងរៀនបងហ្នឹងអូណែគឺឪពុកបងមុនពេលដែលគាត់លាចាកលោកនេះទៅគាត់បានបង្រៀនបងឲ្យចេះផ្លំខ្លៃនេះណាតែបងបានបោះបងវាចោលយូរមកហើយណាឆោវីអូចុះមិនក៏ខ្ញុំមិនដែលដឹងថាបងចេះអញ្ចឹងបងមិននិយាយប្រាប់អូនទេព្រោះបងនឹកថាវាមិនជាសំខាន់សម្រាប់អូនទេណាអូនបងឯងនេះប៉ិនលាក់កំនួចណាឆោវីរួចផ្កានេះល្អល្អណាស់អូនកាច់យកទៅដាក់កន្លែងលោកគ្រូយើងហ៎ចាខ្ញុំយកទៅផ្លាស់ផ្កាចាស់ចោលណាបងអើគិតទៅរបស់អ្វីក៏ដោយឲ្យទៅវាចាស់គេតែងរបស់បងវាចោលហើយមែនទេឆោវីចានៅក្នុងលោកនេះគ្មានរបស់អ្វីឋិតនៅជាអមតៈបានទេរបស់ចាស់វាតែងតែបាត់បង់ទៅនៅពេលដែលរបស់ថ្មីវាក៏កើតឡើងណាហេតុអីបងធ្វើមុខអញ្ចឹងអូអត់ទេបងចង់ស្ដាប់សម្ដីអូនតទៅទៀតណាឆោវីឧទាហរណ៍ដូចជារូបខ្ញុំអញ្ចឹងអូនយ៉ាងម៉េចណាឆោវីចាកាលដើមឡើយខ្ញុំមិនដែលយកចិត្តទុកដាក់លើបរិះណាម្នាក់សោះហើយថែមទាំងមិនខ្ចីអើពើមើលមុខអីទៀតផងណាអូមិនអញ្ចឹងឆោវីចាស្អប់ណាស់ប្រុសប្រងអេស្អប់ប្រុសប្រងប្រុសប្រៀបបានដូចជាសត្វកន្លងអញ្ចឹងហេពេលដែលបានក្រាបលំអងផ្កាហើយហើយចោលទៅរកថ្មីទៀតភ្លាមធ្វើឲ្យបុផាត្រូវរងទុកអស់មួយជីវិតណាអញ្ចឹងបានសេចក្តីថាឆោវីអូនខឹងនឹងបងហ៎ចាទេការពិតគឺអូនស្រឡាញ់មានតែបងម្នាក់គត់ដែលធ្វើឲ្យចិត្តអូនកើតមានថ្មីខំពីចិត្តឆោវីចាស់ណានោះគឺសេចក្តីស្នេហាដែលពីដើមមកអូនមិនដែលនឹកនាសោះអូបងពេញចិត្តនឹងសម្ដីអូនណាស់តែបងក៏ព្រួយម្យ៉ាងដែរបងព្រួយរឿងអីបងព្រួយខ្លាចតែមានស្នេហាថ្មីកើតឡើងទៀតទេណាឆាវីកើតឡើងក្នុងចិត្តឆាវីហ្នឹងណានោះបងនឹងត្រូវក្អួតឈាមអស់មួយជីវិតហើយមកពីបងមិនយល់ចិត្តអូនទេរបស់អ្វីដែលកើតមានហើយត្រូវយើងស្ម័គ្រស្មោះរក្សាការពារនឹងកាយលំអជារៀងរាល់ថ្ងៃវានឹងថ្មីជានិច្ចក្នុងមួយជីវិតនេះសេចក្តីស្នេហារបស់ខ្ញុំមានសម្រាប់តែបងមួយគត់ហេតុអីទៅព្រោះបងជាម្ចាស់ជីវិតខ្ញុំទៅថ្ងៃអនាគតណាមានតែខ្ញុំទេដែលត្រូវខ្លាចបងបោះបង់ខ្ញុំចោលនោះណាសូមអូនជួយចិត្តបងចុះបងមិនអោយបងទុកសោកដោយសារបងទេណាអូនណាអូនខ្លាចខ្លាចថាដូចជាសត្វកន្លងចាស់ណាបងពីព្រេងបងមិនលួងលេងទេណានួនល្អងបងសែនស្រឡាញ់ស្រស់ទៅបងប្រណីបងផងណាជីវ៉ាបងជាប្រងព្រៀបដូចកន្លងរូបអូនផផងព្រៀបដូចជាកាកន្លងសិនជាបងហាហាពុងទ្រូងបាត់បងហាញកល្យានឲ្យអង្គសង្ស័យរុញយកបិណ្ឌងជូនពីស័យបញ្ជាំងភាំងក្តីឲ្យយល់ហើយយើងទាំងអ្នកណាចង់ស្ដាប់សម្ដីអូនតោះទៅទៀតណាឆោវី
กสันอายุแข็งแม่งก้าสันอายมันน่าจำมาไม่ได้เยอะมีลาดวงใจนายนอกเธอเรียกไทยพันน้าบ่มารุ่งเผยประจาร้อยดอลกายสมเอาไอ้ปีนี้คลายจีกับปัดกมสนายใบจัดนาเนี่ยทลายยืงสระลังคณีลูกสันใสส่งปรอทลามทลายกมเงียบายบองสนายโอนปิดอัดถอยกรอยโลกเอ๋ยกมเอาจัดขยมแปรเอาเมียระสมัยโดยดวงคายปรังระปรุตาโอนชาววีนิ่งจะเลิกตีปีหายแต่ขยมหนังบองบานชลายฉลองคณีไปเรื่องสนายหาขยมมีนสิกได้ตกจัดเลอะบองจึงมนต์เตี้ยนะบองก็การตะยุลเนื้อจึงเราตกจัดระวอนนะได้นะชาววีเนี่ยขยมมองอยู่นะไฮดำใบกับอ้อยปกรองจำอยู่ขยมก็ตะเตี้ยมนต์บองไฮนะโอนตัวจ่อโอนตัวมนต์บองจ่อนะกับอ้อยลูกครูจำมือพะเล้านะมันตะเตี้ยบองนั่งตัวตามเกลียวไอ้จำปรึกษาไอ้นั่งบองนั่งปราบเรื่องมวยไอ้โอนไอ้โอนดังนะโอนนะบองเป็นเรื่องไอ้เหรอกับอ้อยจังดังไอ้จำปรึกษาไอ้แต่มาดังตึ้งนะโอนจ้าจังกบานได้ขยมเรียบบองสันไฮนะตัวจ่อโอนตัวจ่อบองมินเรื่องไอ้มันกับบองมันยีเตอร์โอนชาววีบองสมเลโอนมือระยะสันหาไม่บองจองตึกเตียวิ่งหายไม่ก็บองปัญญามาเลยสมเลียสไรมวยเกลียสันสมก้าวเมียงฉันกมบรมทวายบองสมเลียสไรมวยเกลียสันสมก้าวเมียงฉันกมบรมทวายสนายเยิ้งมันบองบัดรังสมัยยื้อจ้องใส่ไทลบ้องนึ่งบอรยายนางนามันสดายสนายหาตายปรดตามันผู้กบเนาอยู่ลายนางนามันสดายสนายหาปรดตามันผู้กบเนาอยู่ลายปัญหาตรงสาตุกอันสบายดอกสายอ้อยหายสำบองบองมือบองมันพอโอนแค่ถ้าบัดมันบองเคลียดช่างหายปีใสเปิ้ลตาสนาแห่บองเนาอมันจุ้งเจงถ้าบัดมันบองเคลียดช่างหายปีใสเต้าตาสนาแห่บองเนามันจุ้งเจงบ่บ้านจูบมาได้หายบองวลวิ่งโอนก้มโตมันเองท่าบองกบดโอนชาววีจ้าบองส้มโอนอัดเชียร์ใส่ไอ้บองพองปนมาทั้งไงมาเฮยบองนึกมาได้นึงพอโอนใส่ระบบบองนะจำเล็กนะมันดังเชียร์สกุลตุกอย่างนาเตนามวยครูซาระบบบองจุ่มเปียบบ่มนอนโลกเศรษฐีเตี๋ยพองโอ้
ดยนี่บังสมเลโอนตัวมือเกรียสันดำใบจุยดัสไรตุกตะระรบกครุซาออยจัสละเติบบองนังวิลมกรดองวิงจีมันคานเตนะโอนนี่จีเปียปัดหรือบองบองมันก็หอโอนเตบองประกาศจีเตอร์หายฉับวิลมกเวเนี่ยบองมันโตยูเตชาวีจังบองรีบจำใจดำนาตั้งกาหนึ่งบองท่าเต่าปรึกนังหายนะโอนจังจำขยมช่วยรีบจำอีวันอ้อยบองนะบองอากุลนังโอนจังนะโอ้ลูกครูเชยมาหายนะโอนลูกปองเชยมาหายครูนั่งก้มมันจมตัวนั่งงมนองระบอกไอ้แน่นะเพริ่มบาดบาดพรุ่งเนี่ยเนี่ยจมในวิเชียไอ้นั่งไอ้อายกเต่าปรากาบานหายแต่ครูส้มพนำไอ้ท่าไอ้มันเต้ายกจมในวิเชียครูนั่งต้องทราบพรุ่งเปื่อออกกระตักกรรมตัวเลือกไปเชียร์ชวนสลดตรองโนเต้นะบาดลูกครูขยมนั่งกรุบตามันนำลูกครูเช่นนี้ลูกครูไปเด็กขยมตัดดอกสกเตหายขยมมึงตะลับบอกวิ่งสมสไลดันดังชาวีตามปัจจุบันนี้ตาลูกครูยอลยังไม่ได้ลูกครูครูมันเตี๋ยไทยเตะพูดเรื่องไอ้หนึ่งปีเนี่ยนั่งครูบานดังหายหายครูก็มันจำตัวไอ้ได้นะขยมอาคุณหายลูกครูอาคุณลูกครูจันนะจังขยมส้มกรุบเลียลูกครูสันหาเออเตอร์บานสิกระไดสกจอนะเพริมนะไปเงียบไปเงียบบอกวิ่งนะลูกครูอาชาวีบางเลียสันหายนะโอนนะจ้าเออตาสมบองจริงเตอร์บ้านศพหายชับตลอดมาเว้นนะโอนรองจำบองจริงนี่เลยกะมวยจำนวนบองยกตะจุยดอสไลขนมปัญหาครูซาบอกบองจ้อนี่มหัศจรรย์สำหรับบองทั่วดำนาตามเพลย์บัสันจิมินคว้าขาดยังนาอย่างนาสมบองชับประดับดำนามาโอนเว้นนะโอนประดญาธาหนึ่งจุยบองนังครูซาบองครบเปลเวลีนะบองยกเตยตักประนี้มันแมนบานเสกใดท่าจิกาเกาะบรรจำสนาฮานุเตตานี่ชีเพระกัจระบอโอนจิตตักจัดระบอกขยมจมพัวบองมันเนี่ยได้จิตซะระบอกปกโอนนะยังรู้ในจิตขณีตรือแต่ใจช่วยยกอาซาขณีนังโยลปิดสกตกขณีตะเวงตะมาวนะบองโอนชาววีโอนละอ่อนบองนะโอนบานช่วยอุปถัมภ์บองแต่งสมารถใดหนึ่งสัมเพระบองสมบองกงเกิดไปเรียงคนใส่ไอ้ไฮไปยับยกตะช่วยครูซาบองเอาเมียนใส่เพียบลางเวงพองนะโอนชาววีน้องมวยชีวิตระบอกบองนี่บองเติบแต่หนึ่งบานจูประเทศนารีมันเนี่ยได้เมียนสมานจัดดอละอ้อแบบนี้ตั้งปิดไงบองบานมันเอาเรียนโซจิมวยหนึ่งลูกครูโอนมันได้เพื่อไอ้บองอ่อนจัดเอาไว้จีพีเซ่ทั้งไงนี่ตีดนะโอนนี่จีเพะก็ได้เพียบระบะโอนจำปูบองนะชาววีจ้าบองเพะยังยำปรำไพรไก่พเนจรพลุทลาซอมหนึ่งพวงวิชาดตนพลนระบะโอนทั่วไอ้บองจะเจงปีตินิสเติมนรุจเตแต่โอนนายบองนึกมาได้บองหนึ่งโอนใส่ระบะบองคลังนะเคลียดมาอยู่หายมันดังสกตุกอย่างนาจีพีเซ่สกกระเพียบระบะกอดกรมตุ้มวนออกกตกรรมระบบสิทธิมิจฉาใดเตียพองนาโอนจ้าบองโอนยืนหายสมบองเจงติดเจ้าไอ้บานสกกรเปลวิลีนนะบองบองเลียสันหายนะชวีนะจ้าสมเจงเตยบานสกนะเอเอิงเวดำนาตุดาลเตียคลูนจูดอัตรีตแสนงดชังกุทวีหามาได้ปรือประลังมันดังหัดไอบัดสดสกไม้ไม้ไม้อะยี่ดำเนยไอก็ลุ่มสูงไหมกูปนังหายโนแต่มันลือตีดมามาไม่ยีธิดาธิดาครับล้างจามิงยีเนี่ยน้ามากูทวีปเตียไอ้งาไม้ไม้นั่งขมุยเนี่ยน้าเนี่ยน้าเตมิงมิงมันดังได้ไอ้จำสนับมือนะ
ม่แม่อะจีมิ้งไม่กระดักกระลึกเทือกไปกราบเจ้าตัววิ้งฮะไม่เสียงที่ดังสงสัยนะยมจีมิ้งสมเลงนี่โดยจีสมเลงบังเพราะขยมขยมขยมเตมเอร์สันที่ดังกรมอาบากเทือกนะประยันเงินครัวสนานักมวยมันไอ้เตมิ้งจำไรนะเทือกดักกระลึกไปกันกราบเจ้าตัวน่าอ่อนใจตอนน่าอ่อนเจ้าบองบองพี่รมทิดาจีบองพี่รมเตะทิดาหมอกพี่นานังไม่ก็มโนกราบเตะตัววิ่งทำมานังตาหายไม่ก็อ้อนมโนกราบเตะตัววิ่งอ้อนก็มาสู้ไอ้บองจำแต่สมระเตะมิ่งซ้ำมือหยกสันเตะบองปรักหลังซ้ำยังในยีขี้นี่นะไม่ก็เต้าสมระนกเตะกี่ตัววิ่งจะเตะยังไปยังไม่ตาหายพอมายังก็ตอนน่าอ้อนจำพลื้อจำพลื้อลางจำขยมปรับมิงบองพิรมขยมกอดตลับมกเวงไฮขยมส่งจุ่มเรียบซูนะมิงเลิกนายทวายเปรียขมุยขมุยเตยนั่งสกสบายเชียเต้บาดนะมิงสกตุกจิตธรรมดาเต้เจ้าหมายนะเยิงเตยนาโตธิดาไม่ก็มันเคยกอดมองจังอ้นหมายไอ้กอดจวบตือบอลเนยไอจังพูเหม็นน้องเนาะสำราสันเตยขมุยทิดาหนอบองอ้ายเตยสำราเตยนักมวยจำมีดาอ่อนกลายอ่อนนี่เย่ถานอมบองตัวมาไม่ก็นอมบองมากระไรนี่ตัววิ่งอ่อนฮะที่ดาบองไม่ก็อ่อนไม่ก็อ่อนชกดาจังบองพี่อ่อนชกดาให้ลุดจุงกงลุดจุงกงยมจังที่ดาพี่รมยังไม่อ่อนขยมขยมมันอายดาไอ้โหปีตีนี้บานเตฮัดไอ้ฮัดไอ้ก็อ่อนยิงจังไม่ก็อ่อนยิงจังที่ดาบองนี่คือไอ้อ่อนฮะนี่คือจีบโนมาได้ยังไงยีบองมาสลับปุถุมาสลับจอลโกนเฮยมามาสลับจอลโกนเฮยที่ดาอ่อนจ้าบองนึกน่ะมาได้เราบอกยังนะคันเต้บองได้เจ้ากอดแม่เป็นได้กอดสลับแม่สลับเจ้ากอดบองมันปานเคยกอดเต้กอดสลับเต้เวทนาคลาดสันนะบองเด็กสลับจอลกุนเอ้ยชีวิตเอ้ยสงสารนะเอ้ยอ่อนนะแล้วเอ้ยจอลกุนก้มเปรี้ยเอ้ยชีวิตกดเคลียร์ในใจรบองเต้ตั้งปีเอโตดมาบ
ับเอาหน้าลูกเอ้ยเลิกส่องสายจาเอ้ยกระเทียดกระเทียดเอ้ยมาหน้าเอ้ยเอาหน้าลูกเอ้ยส้มจูบมาตายไคลกระเทียดกระเทียดเอ้ยมาหน้าเอ้ยเอาหน้าบองพิรมบองคงเตมาจาวโอนเตียดนะมาก้นนึกแม่นสลายแม่นอริยะกาวดอยยูลงได้ขัดคอมต่อสู้เรียนสดแม่ดำใบกลัวสายเยิ้มดำใบมาได้โกนมันนึกสมานถากระไดสังคมเวียนังตัวตูลเปียงวงแพะดอสโลกบดวิจาตนพลนประกอบดอยโรจิตปายมลาแฮมเนี่ยมาได้นู่นเป็นนี่โกนกรอบตันดอมดอยตีตูลใดดอตัวมวยนูลาเนี่ยมาเวทเนียนนาเมนเตกรุษายังอภพนะยังตะโกนเนี่ยไกรกรอคลำสาชีวิตลุมบะเวทนีเราเกจิจวนตอนนี้คือชีวิตนาได้เทวดาบานจาพิเปรงเนียรือกาลมาโนรก็เวทนีเปิลมาสลับเท่ากับเวทนีตีดเมื่อจบพโนมาได้ขยมเขียนและกันเอาไว้บานซอมรุมลายไม่โกนทวดจัดนะมาได้ลายแม่มอกสมระนูตีนี่ตัววิ่งแม่ตุ๊บเตะยืนวิ่งแม่ก้นมาจูบแม่วิ่งหาก้นนึกแม่นะส่งบอมสมรอมกาตุ๊บสาวสันตื้อจำตุ๊บเตะวิ่งขยมในยีเรื่องนี่ปราบบองนะมาบองตลอดตุ๊บเตะวิ่งแม่ก้นส้มกรุบเลียแม่สันหาเลี้ยหายนะแม่นะโซมีเงินคันดอกบ่มาตัวกันสกุลแต่พบจ่อก้นตาเอ้เอ้ยทิดารีบรอบแหกกาปิดพิรมสลดเจ็ดอนัตมาตายปิโรดชาบแช่งขนองเรียงกายควาลควายสตุกเต้าเตียงสะไทยโลกเศรษฐีโลกเองเอาดำไล่ชีวิตมนุษย์มาเนี้ยสมาหนึ่งตึกแปรปนังไงเวียไม่โลกอังอำนาจตึกแปรดาวจีจวนปจีจวนกรุบจ่อละฮะเวียเฟอร์บาปจีจวนเมียนสกอลจักสกอลเมงตัวแต่ซอตาปจีจวนต่างอ่อนนังเกมันเมนจีมนุษย์โดยโลกเศรษฐีเองเท่ไงย่าอาละอัดนี่จังปะได้กับเปื้อมันเอาหายตึกพ้องไงเมียนเรื่องไอ้นั่งปกอ๋อกูนายประหยัดคลุ้นนะปุ๋ยอาละอัดนิ้งเบียทาหมอกซองสักอ้อยขมอยไม้เบียหายโอ้ซองสักแกฮะแน่แน่กำลังบ้าสลันชีวิตฉับถอยเจงตื้อตอนเมฆกำปงสลักละอ้อประหยัดตะเมฆเงิดเพลียงอะไรหายไว้ชุบดีไงอากระเปื้อบงเวงบังกำทาลายตรำตะเมฆเพลียงนู่ตัวใบแทนมันจะบังปรำใบจวนตุนติดก็อันขัดคอมปูเปียกัดกบาลอาตั้งปีอ่อยตอลแต่บานได้ย่ออันนี้ลางผมหนักตาMaybe.
บ้านไอ้กูเป็นควายจักจั่นนิ่งจำเชียร์ทลามทมโจดาลเปียงเกปุ่มแจ้งแกรงไอ้ทอยใจเงยประหยัดกลวนใสแน่เว้ยสดายไว้ตอนกลวนนึ่งขมิ้นสมไปไอ้เตียงพี่นิ่งเอ้ยมันแจ้งตรังเร่งโจลจับยังปล่อยสมใดอ้ายจังพี่นิ่งเอ้ยมันแจ้งตรังเร่งโจลจับยังปล่อยกับจังไอ้ประเจี๊ยนไกรตั้งแต่กลุ่นไอ้เดี๋ยวมาจังผ่านได้เพียงอายอันพ้องไงเอ้อาละอัดดอละงงเอ้ยบ้าไอ้มันยุ่งท่าอันเจียมมาจับใดเด้ตาไปเจียจุนในขนมพุ่มนี่รู้นึกเลยใดอันนามวยฮะน่ะสมใบแต่กบ้าหลายนึงก็รู้นึกเลยใดอันได้ไม่สตาบ้าเนี่ยเนี่ยนะก็คือดังได้ท่าโลกเศรษฐีฉลาดนะเพราะโลกเศรษฐีมีกุมนิดจึงจำคลากาเปียปรีฉลาดตรองเจ๊กิจวนเก่งประวัติประจีจวนเมียนเต้ย่าอ่ละอัดนี่ปุกไก่ใหญ่หนาไว้น่ะบ้ามันฉลาดจังเต้ทเวอร์ไม่เนี่ยนึงเมียนได้ทลีไอ้บ้าผู้อายหนึ่งเนื้อฮะลูกเศรษฐีเมียนได้ไอ้ประจีจวนเนื้อฮะตาจีโดนจีตาลูกเศรษฐีบังกัดได้นี่ตกไอ้ทเวอร์เกมาระดับหรือย่ออากรู้อันตรอตรงนึงสมได้ใหญ่เลยบ้านเฮ้ยชบสันปกตกออกขย่มโจลเตอร์ประดาวีวิ่งน่าเปล่าก็มาสตูมาลื่นไปยืงมกนี่มันเม่นแต่มันเนี่ยไอ้เจ้นะปริจิจุนก็เกมีนสมไรในกายชิจับโดยจะยืงได้กำลังสามกี้ระบบปริจิจุนกีดังหายกีหมดเตรียมเตี้ยสไรเพียบเฮ้ยไอ้ตั้งปีเนี่ยเงี้ยมือตั้งกลางกรอยเนาะตอนนั้นตู้บีกรอยขนมไอ้คลาน้อยสิ่มโลกสุดท้ายบาเฮียนกำรักจงกำบัดได้เวียนตุ่มลูกบ่มปงกอลกเลี่ยมไม่ไอ้เถื่อไอ้อันเปลนี่อันจับกระปือเอาเวียไฮลขนมสมดมรณะมาดองเฮ้ยตาเวียไฮลกัดหรือมันกัดปุ่นละเนี่ยบ้าเวียไปชาวยังตะโกนเนี่ยขมิ้นไปเชียร์จนไอ้นายไอ้นาเต้น้อยสิ่มปุ่นละไม่สู้โจนั่งจังช่วยไอ้บ่สไตล์กับบ้านเราปุ๊กเมฆตรอมอัดดังหามันติดสันตึ้งบังบังพี่รองบังฟอนไปเจอจนยืนหมกจันนะตามมาช่วยบังให้นะหมกจันนะบังพี่รองยกกับบัดจงก็สะเทยให้ตาสำหรับเบียเตอร์กลมตกอ้ายเวียนเลยนักมวยสำหรับเบียเตอร์พี่รองเต้เนี่ยทางอ้อคนนี้กลมอาทเวนจังเล่นกอดสันตึ้งน่ะยืนยืนคนนี้สั้นก็มีเจ๊เจ๊เบียเตอร์ขโมยเลยมันบาดเลยกิธาจับคอปุ๊บจับไอ้จอบนะเออบ่จับมันจอบใครมีใบมันจักยิงไว้น่ะแม่นให้น่ะบ่จังแน่ทั้งอังคีจังเถื่อไอ้กวาดจังเถื่อไอ้โดยเปลือดไอ้เถื่อตัวเลือมาได้ไอ้จังนะเพื่อแหละตึ้งน้อมมาได้ดึงโกนเจงไอ้พอดปีเปียอันไอ้ชาบตึ้งตึ้งไอ้ก็สหายมันเลยโอ้ยแม่ไอ้เราแม่กอดสลับบัดเถอะกอดเมียนโกนังเกดได้แต่ตีบังจับสอบระบกกอดเต่าปึงไปจังสองตัวเลยเหยียดมันเชี่ยนเรียบจบไม่ยีเป๊ะจ้ะจิตงอพายยีน่ะคนเละก้นก้นไอ้ปัญดาวิ่งไอ้สควอตไอ้ไอ้น่ะนะไอ้จ้าไอ้จึงรีบไปตะก้นตะบ่าห้องไอ้มันพร้อมถอยเจ้งปีตีนี่เต้กิดกูแต่บอลสัก
มีพระหนึ่งเกชมุจำนายอนาคตครุษามวยตังมูลขมิ้นรูเวลรูเวลมันแตกซะบังปุ่นเละบังอดอนัดไม่เตยไม่กดคอมกึดกู้เอาตัวเรียนจำนายวิเชียดำใบยกมาบำราสังกุมครุษาหนึ่งสังกุมเชียดใบเชียตลอดยกจำนายวิเชียมอกบำพลางครุษาเองตัววิ่งเรียนเจ๊ดำใบสำลับมาได้เองเตยปุ่นเละหืมเตยพี่รมเอาชมนี่เย้เตยบองเขาหายโอนธิดาโอนจับบองธิดาเลือกแรงตัวกุมเขาหายบองพอฮึอาเสดไทยฮะสำหรับเบียร์เพลียมเตยพี่ร่มปุ่นแหละเน่ไม่โกนไอ้นี่ยิงจังตัววิ่งก่อนเน่อะไรพวกไอ้จังบาดไอ้พี่ยิงเน่ยิงเอาตังอ๋อกุมไตสำหรับยิงโอ้เปรย์หายโลกเสดไทยสำได้ไอ้ขมิ้นนี่เอาไว้มันติดเลยสำหรับเจ้าเลยสำหรับเต้โอ้ยทั้งตึ้งเอเองสถัยกำนาก่อรถยนต์สุนรีตุกงนอัตอุปมาขดกดูลชูลเช็คน้องเจียนตาบังกาแทตาหนึ่งปุ่นแหลมประใดโลกปุกเมฆยมสลับบัตรเฮยปีทั้งไงนี่เติมเมียนเด็กยมตีแต่จีอาเทียร์หลังกรองเรียสมบัติขนมมหาวิเมียนนี่กิดเติมสมนางขนมถมนะพอให้จีเจ็ดมนขนมถือบนจราอันเฮยบานจีเจ็ดนี่ตีว่าดาเมียนพเนจรพดลกิตยุเอาขนมจีมหาเศรษฐีดอกขมิ้นปรังปลายเหนียวไว้บนติดสักแนนางงอบของงอบตื้อเอาแต่อันรู้จีกาสักประมาณทั้งไงนิสุนรีประปุนขยมเนียงสระปอบสระปูนนึกสดได้เอาปุกได้กี่เต้าถือคิดปนแต่มันไอ้เด้แต่อยู่มันเต็มปะหายจีเนียงรอสายวิ่งหายยี่บ้าบุเล่ฮึโอ้สุนรีอ้นนี่ชมนักไอ้เตี้ยเต๋อน่ะโอนประหยัดเข้าสัมพอนะยี่เออปกขยมสลับบ้อมันเอาขยมกัดคลายเข้าสัมพอมันเอาขยมกัดปลัวอย่างไม่ชอบปลัวกวาดจีเออปกเนี่ยเอากับนายขยมกวาดจีเนี่ยใบบัดไทยและซาขยมขยมปลัวสเตอร์หนึ่งสลับไอจับนายบองฮะโดยเจ็ดขมิ้นเอาเปอร์สได้สระนอเอาไว้อินติดซ้อไม่ก็โอนยิ่งจังอ่ะกาปันบองสได้สตือแต่สลับคลุนตาเฮ้ยแต่โอนเอ้ยมันดังจีนในยี่ปราบนานาเฮ้ยบองบานปัญญาถ่าหนึ่งซองสักอาทิตย์ตะกอนนุกอ่อยตัวแต่บานอาทิตย์ตะกอนนุกบองเตรียจียังไม่ยังวิ่งยี่อ่ะไม่ก็โอนส่วนจังบองปวดเละขยมมันนักสมานทาบองมนุกแบบนี้ซะขยมพร้อมเรียบกาจิมวยบองโปรยุลทาบองเจียมมนุกมีนทวายใดคลังปูกแก อาจกาปีอายุจิวัดกรัวซาขยมบ้านแต่เป็นนี่เติบดังทาบองเจียมมนุกกำซาบมพัดฮึเอาปกขยมสลับก็ดอยซาบองบองไอเจียขมังเซรุงไตขนองขยมสับจัดเต้ตัวเอตัวเอบ้าให้ยังขยมสลับใจแท้ตัวเอบ้าให้ตัวยาเรียนไงยันกระมังตัวยาเรียนไงยันกระมังโอ้ก็เพื่อจะให้เขาพอนารอนสนรีแน่บองกุลแหลงสลับแจ้งเป็นิ่งแน่บองกุลแหลงดับแจ้งเป็นิ่งตรึงจงปีเปียงพร้อยับชับราตรึงจงปีเปียงพร้อยับชับก็โอนข้าจังโอนกำสะโดยบ้องขยมมันตรึงกากำสะโดยบ้องขยมมันตรึงกาเลียเปียงสบายคลาตรอบังมาจังI'm sorry.
สุนรีอ่อนเตบางปุเล่ไม่ก็อ่อนยิงจังฮะเนี่ยได้โจประกุดทวีได้ในเป็นนุ่งกาปิดสัดซึ่งเจียนปะปุ่นรบบ่ปุเล่ไอ้ขนงโกบ่มนองหมกพลอนยกตรอบสมบัติอันแมนเต้บ่ไอ้เจียนเนี่ยคลางปุกายแมนนุ่งประกอบเจียมันอ่านหนุ่ยหยาดเอาเกมาสำหรับเอ๋ปกอังบานเต้เต้ออนสุนรีบองสลายอนนะฮัดไอ้บานเจออนปูเปียแบบนี้กลมโจมาปะปอสัตย์อังไงซะจะจังผิดเตี้ยอังเพลียนเต้นี่มอกปีออนกึดจานเปย์บรรดาลายออนในเย่เล้งดังเปียกัวซำตัวใบยางนาก็บองมันประกันออนได้นะเอาบองการได้ออนติดมาออนชบซันไอ้เงี้ยกรอยเมื่อเคยใส่คลาไอ้จังทัวไอ้แมนโก้บ่มนองระบาบองบ้านสำรัดให้ยะฮึปนตายแบดองสนรีมันแมนชกูเต้นนะสนรีสนรีสนายหาบองสนายหาบองดำใบสนายหาบองเฮียนกัดประดักมันโนสังเจตนาพะอ้นพะอ้นนั่งมาได้ไอ้เจียนเนี่ยบังกัดนังใบบัดไทยเรศาจะจำไหนขยมวิ่งอะอภิรมเจียปอนบังกัดรบบอไอ้ไอ้อะหนุ่ยยัดเอาเวียโจลสำลับเออปกอันบานดำใบอย่าไว้ชลายเพลียมเอาโอนดังปีนาเมากาปิดบองบองขมิ้นบองขมิ้นมาได้ขมิ้นปอนเตอโอนมันบัดเละเตี้ยเตะอากรรมซาอันเกียร์สะใสเรื่องคิดกรรมลูกเศรษฐีโพเกียนี่น่ามันสารเพียบเตี้ยเอ้ยไอ้เลื้อจัดการเตะกำเร่อไอ้ซ้อนนะบ่าวสมองหนังขยมอุ่นสนเลิกได้ไอ้ตรังเตะบ้านคอยคลวนคอยปราณปนเน่สนรีจับตุกโดยเจียดดักเตียนสัดมวยดมไอ้คลาซี่เตะจ่อโอนสนรีโอนสนรีจังบ้านไอปีบอลโอนจังบ้านเนี่ยจ้าเนี่ยคลั่งปุกไก่เหมือนเนี่ยได้จอดจุ่มน้องตุ้ลนังเนี่ยแม่นดับเนี่ยบ่าวบองยกใจจุ่มเนี่ยนี่บ้านเติบโอนเจือจัดบองจัดกาเต้ปู่ยิงบ่าวบ่าวเฮ้ยโอ้กบ่าววิจิงปีตีนี่เต้เฮ้ยโอ้ยโอ้ยบ้าได้จองเวียนนังระเตี้ยเซ่โอ้ตัวตุ่มเละตึกจุ่มจ้าเอาเวียนตัวซอยเรียกโนทานเด็กเรียกแต่จบต่อผู้หญิงตัววิ่งต่อต่อต ไอ้นตีนาช่วยก้นพองลูกเอ๋ยช่วยขยมพองให้ได้บ้านให้ได้บ้านจะขยมมันเอาตีขยมมันเอาเลือดไม่เชื่อเรียมนี่ตะเวนฮะ
คลาผมผมนะช่วยยมพองจึงได้ขยมจวบจมนองทั้งอ้อช่วยยมพองช่วยยมพองดาวมาปรึกทมได้เด็กเมียนเคยสัตว์ไอ้ซอกจอมมองเมนไว้ต่อสมุกมันตีจิตเลยสตึงริงอ้อกันไลนี่ชื่อกันไลได้ปุสัตว์คลาดปะรู้ไหมจบพักตึกนี้จะบอกสตึงริงอ้อหรอเวียประกอบจีเตอร์กันไลเซนจิตได้ลือโซโดยสมัยสัตว์คลาไม่นะจีสมเลมลูกไส้สมเลมลูกไส้น้ำมะตาช่วยยมปองช่วยยมตาจะช่วยไหมบ้างโอ้โหลูกคลาคามคลาคามคนนี้คลาคามคนนี้ตาตาจะช่วยคนนี้ซะตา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 จัดนะวิรอดไรฮะอีเฮ้ยไม่ต้องเมียนเคยไอซอนยักษ์ตาตัวเมื่อกลายหนึ่งเมื่อสั้นขมิ้นเคยไอ้นะเหม็นนั่นนะแกมอเพื่อไอ้กลายนี่ไหมมอเด็กครบจึงจะโดนจะเมื่อช่วยยมพองช่วยยมพองช่วยพองหมายเออช่วยก้นพองจะมาหยิมจ้ามอขยมช่วยไอ้จ้ามอขยมจอดรวยเตะได้ขยมจวบจะนองเดินขยมจวบจะนองขี่จะมอบ้าจ้าเลือดตีนี่ช่วยพองช่วยพองช่วยพองขยมกัดจำนองเอาไงขยมกัดจำนองเอาไงก็เธอบ้าขยมสันลาบาดมาได้ได้ตาโยตุกเตี้ยดำใบรกทนามสังเกตช่วยสังกรุกนี่ตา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 เมื่อช่วยดดลือจะเอาเพียมเต้านะคลาดช่วยจะบันไดจะบันยืมบกหลังหลังอ้อยมือสกอร์จีนานาได้บอกโอ้ช่วยพ่อช่วยมือพ่อนะช่วยช่วยมือเคลียร์พ่อตัวน่ะเนี่ยดังครวญหายตาน่ะโอ้ยฮอตนะพี่รมทิดาโอนนึกตีนะช่วยบองพ่อบองปุ่นแหละแมนตีขยมปุ่นแหละบองบองปุ่นแหละยังไม่บานเจ็บบองโอนมือบองอันสกอลเตจะบองเมื่อตีนี้เถอะไอ้พี่รมทิดาบองเข้าหายบองเต้าแต่สมตุเนี่ยมาหมดนังบองสลับอ้อยบองคืนโตเนี่ยมายืนฟองอ้อนเต้หัวไปลายบองเนี่ยมาตายจับมือยเรียงกันอ่อนนาลูกดอกใสสองขาเนื้อมาตายเนื้อมาตายจับมือกันจัดเอ้ยลมล้นเอ้ยอ่อนนาลูกเอ้ยตรอบทนสังขนาจัดเอ้ยลบล้นเอ้ยอาณาลกเอ้ยตรอบทนสังขนาพี่รมแน่พี่รมธิดาอาณาลกเอ้ยเมตตาเอาบองพองเอ้ยI'm sorry.
อยบองหายบองพิรมบองพิรมนี่ยายตื้อไม่ก็บองชอเอาใดเธอตึงมกรังแบบนี้พิรมขมวยกบอากระดึงราวไอจานปีนักขมวยนะคือสังกรคณีไอรุ่ยรู้ชีวิตสันสมกิดเตียนนะนี่ยายตื้อขมวยพิรมเล่นให้ขมวยกระตุ้นคือคณีรู้บองเนี่ยนาเถื่อบาปบองเนี่ยนาวีดำบองบานจีบองบองพิรมหนึ่งบองฟอนเตียงอ๊อกนี่ช่วยขยมบองช่วยยานักมวยมีนแต่บองเตะขนมลูกนี่แต่ปลายจีนเก๋ขมีนเนี่ยนามวยแต่เห็นวีเถื่อบาปมาได้ไงดูบองจังเตะพิรมโอ๊ตเรื่องนี้วิหัวออกตาหายบ้องชบรมลักเบียเตียตึกึดปีการุ่นในระบายยึงแต่ทายมกเป็นหน้าบ้องแต่บ้าบ้องรู้ก่อชีวิตบ้องอัดเมียนในอันแต่จีพี่รุ่มบ้าบ้องสลับตึเอ็งมือไทยรักษาที่ดาโอนใส่ยืงพองทุ่มมาจิตนี่บองมีนกำหอบนะเปลนบองดังคลวนบองมันอาจรุกนื้อบ้านเตเตเตบองมันสลับเตบองบองเต้าเตรอนอจมุยพองเต้าตุดที่พี่รุ่งนังธิดาจ้าบองนะโอ้นี่หรือจิลาตะพอลในกาลบลุนปรุงแต่กัตยุสนกสนำรุ่งแต่ตะลุยอมนาจถูกเอาแก้วพนัยรบกขยมสวังเมื่อเราไว้แหล่งคืนจังอ๋อแน่ไหมแน่ไหมสมแน่ไหมสมแน่ไหมโอ้ยสำหรับขยมจบโอ้ยจัดขยมได้ขยมหัดเอาไว้บ้านเจี๋ยสาวมาแล้วพี่รมติดอ้าวอ้อยบองสมตุอ้อยบองตื่นเกินพนุเนี่ยมาได้บันเต็มบองเตมันตอนบานเตบองมีระบุกบานชีมเอาจันนะอ้อยบองตื่นจบบองนั่งบานหลุดจุกกุ้งสมเพียสมตุก่อนบองสิตั้งนะโอ้ยบองผักตึกบันเต็มาบองโอนเตียงอ้ออภัยตัวอ้อยขยมพองขยมเมียนกำหอกหมดนะจมปุ๊บเนี่ยมาได้ขยมส้มบองโอนเตียงอ้อก้มยกดมรับตามขยมฟันตาบังไปแล้วบังไปแล้วไปแล้วยังไม่จ่ายน้องพิรมกอดได้ยอมสลับตัวให้บองเอ้ยทิดาโอนจ้าโอนชุบยุ่มเตอร์โอนเอ้ยเอ้ยเป็นลุกชบทลายใจจอดยาทลายปีชาววีใส่สมองนักสนาหากรอยปีบ้านเพื่อรมเกียร์สังสาทิตาควายควลตาปกรมบองอะบองบองพี่รมอะเมียนกายอ้นก็ไม่ก็จำเสียไปจำง่ายจังเมาจิตเมาจ้าเมียนบองใส่มันเนี่ยกี่มาสู้รอชั่วโมงบองนะอะนี่บองใส่บองใส่นายเจ้จังไม่ก็ไปสู้ชั่วโมงบองไอ้ก็จำไหมเอ้บองอัดได้สกอลกี่เท่าอ้นอุ่นเองไปหาเกลือจุลหมอบังจังเวงนี่ประคำเกนุประคำ
มไอ้ខ្ញុំទៅហៅឲ្យភ្លាមឥឡូវហ្នឹងអើបងស្រីអ្ហាចាអូនណោះបងខ្ញុំនៅក្នុងទៅឲ្យភ្លាមទៅបងបងភិរមឆាវីអូនឆាវីបងនឹកអូនណាបងភិរមអូននឹកបងណាណាថ្ងៃណាក៏ឆាវីចាបងអូនអភ័យទោសឲ្យបងផងបងមិនបំភ្លេចពាក្យសន្យាទេតែបងមិនទាន់មានពេលទៅណាអូនណាខ្ញុំក៏មិនខឹងនឹងបងដែរតែបាត់បងយូរពេកខ្ញុំភ័យខ្លាចបងមានគ្រោះថ្នាក់ណាអូណែធីតាចានេះគឺឆាវីដែលបងបាននិយាយប្រាប់អូនកាលពីថ្ងៃមុននោះអីអញ្ចឹងហ្នឹងហើយអូនខ្ញុំជម្រាបសួរបងស្រីអរគុណថ្ងៃធីតាឆាវីចាបងអូនឯងមកតែម្នាក់ឯងអញ្ចឹងលោកគ្រូគាត់សុខសប្បាយជាទេអូនណាអត់ទេខ្ញុំមកជាមួយពុកតានោះគាត់នៅខាងក្រៅណោះបងអូពុកអញ្ជើញមកហើយពុកលោកគ្រូអញ្ជើញមកហើយសូមក្រាបប្រណិប័តលោកគ្រូអូអាយល្អឲ្យពីរំខ្ញុំជម្រាបសួរលោកអ៊ំល្អឲ្យក្មួយស្រីអូចុះក្មួយស្រីខាងនេះណាវាត្រូវយ៉ាងម៉េចនឹងឯងដែរភិរមចាណែនេះគឺប្អូនស្រីរបស់បងភិរមណាពុកអូអញ្ចឹងទេអើយហ៎ចាអូអូណែលោកគ្រូយ៉ាងម៉េចទៅលោកគ្រូមានការអីដែរបានជិះជើងមកដល់ទីនេះណែឆោវីនឹងគេបាត់ឯងវាយូរហើយគេនទះសានឹងអូយជួលជាលជួលជាលមួយថ្ងៃមួយថ្ងៃហ្នឹងដឹងស្អីទេពុកគេខ្លាចឯងនោះវាមានគ្រោះថ្នាក់តាមផ្លូវឯងបងភិរមវិញឥឡូវនឹងបានជួយទឿននឹងហើយអ្នកជូនវាមកជួបឯងហ្នឹងណាណែវាសាប់តមកដល់កន្លែងហ្នឹងឮអ្នកស្រុកគេនិយាយពីរឿងគ្រោះសាឯងណាភិរមអ្នកគេនិយាយថាអូយមិនដឹងជាស្អីទេបែកបោហូរជាទឹកខ្ញុំមិនសូវយកចិត្តទុកដាក់ប៉ុណ្ណាឡើយនេះអញ្ចេះណាហើយក៏បានជួបគ្នាហើយណាត្រូវគិតរៀបចំផ្សំផ្គុំឯងទាំងពីរអ្នកនឹងឲ្យរួចទៅអូវជ្រះឆ្លាស់ទៅបងណាម៉េចតែលោកអ៊ំកុំឲ្យគ្រូទួងវែងឆ្នាំងវែងលោកគ្រូមានសន្តានចិត្តល្អណាស់ចំពោះរូបខ្ញុំខ្ញុំសូមថ្លែងអំណរគុណយ៉ាងជ្រាលជ្រៅបំផុតហើយអាអញ្ចឹងគិតថាប្រុងប្រៀបឲ្យហើយទៅណាអេគេរឿងឈាមអកតញ្ញូដែលបងអូនត្រិះរិះពិចារណាខុសត្រូវម្ដេចក្ដីសូមមេត្តាខ្ញុំលើកហាត់ថាប្ររំលាសណ្ដាន